แลงนี้เป็นตานอนหลับเย็นดีพี่น้องเอ้ย ฝนตก ฮ้อนอบอ้าว หมดมื้อหมดเว็นเด้อ เบิ่งแน่ ฝนมาแล้ว สาวน้อยก็เฮ็ดแนวกิน ทอดหมู ทอดหมู แต่ว่าสาวน้อยก็ได้ยกเตาเข้าไปในเฮือนเนาะ เพราะฝนตก ฝนสาดพี่น้อง ตกแฮงอยู่เด้อ นี่ เป็นตานอนเย็นคัก เดี๋ยวสาวน้อยสิกลับกล้องให้เบิ่งเด้อ เย็นสดชื่นเลย ให้มันตกแดดมีแฮงเด้อเนาะ ฮ้อนโพดจ้า เบิ่งแน่ ฟ้าแดงจึ่งขึ่งอยู่เด้อพี่น้อง ฟ้าแดงแบบนี้ฝนสิตกแฮงอยู่ตินี่เนาะ เบิ่งแน่ โอ้ ตกลงมา ตกลงมา ให้มันนอนเย็นได้จักมื้อแน่ ฮ้อนอบอ้าวหลาย ฝนตกแฮงๆ นี่เนาะ แล้วก็ฝนตกแฮง แล้วก็ให้มันอากาศอ้าวๆ นี่ สิไปเก็บเห็ดเด้อ อยากเก็บเห็ดเด้ อยากให้เห็ดออก เบิ่งแน่ ฟ้าแดงพี่น้อง ตกแฮงอยู่ สาวน้อยก็ทอดหมู ย้ายเตาเข้าในเฮือนไปแล้ว เพราะว่าฝนตก ทอดหมูให้อีหล่าน้อยต้นหอมกินข้าวพี่น้อง ทอดหมูท่ามกลางสายฝน ป้าก็ตากผ้าแพรไว้ก็บ่ได้เก็บ เพราะว่าเก็บบ่ทัน ฝนมาแล้วก็ลืมเก็บ ก็เลยได้ตากเปียกต่อ อู้ บรรยากาศดีหลาย ครัวบ้านนอกพี่น้อง สดชื่นเด้อ โอ้ย น้ำมัน น้ำมันฟองใส่ เดี๋ยวสาวน้อยเบิ่งทอดหมูซะก่อน กับบรรยากาศดีๆ อยู่ครัวบ้านนอก แวะมากินข้าวนำกันเด้อ กินข้าวแลงนำกัน กินข้าวกับทอดหมูเด้อพี่น้องเด้อ